คำเตือน ทางช่องเสนอเพื่อเป็นแนวทางเท่านั้น ไม่สนับสนุนการเล่นการพนันใดๆ การพนันมีความเสี่ยง 100 เปอร์เซ็นต์ โปรดใช้วิจารณญาณในการรับชม ขอบคุณครับ สวัสดีครับ สวัสดีพี่น้องนะครับ คุณพ่อคุณแม่สู่ผู้สู่คนนะครับเด้อนะครับ ผู้ที่เข้ามาเบิ่งมาชม ผู้ที่เข้ามาพ้อมาเจอเนาะพี่น้องเนาะนะครับ มาเจอกันอีกสำหรับมื้อนี้นะครับ คือเก่าเหมือนเดิมนะเด้อพี่น้องเด้อนะครับ สำหรับมื้อนี้ก็นำแนวทางมาฝากพี่ฝากน้องกันคือเก่าเหมือนเดิมนะครับ ตามประเพณี ตามเคยเฮ็ดมาซุมื้อซุมื้อ ประเพณีว่าบ่แม่นเด้อพี่น้องเด้อ ตามที่ผมเฮ็ดมาเป็นประจำเนาะช่วงนี้นะครับ ก็ขอบคุณเอฟซีที่เพิ่นติดตามนะครับ ขอบคุณเอฟซีที่เพิ่นซอยเบิ่งซอยแยงนะครับ เข้ามาแล้วก็อย่าลืมคือเก่าเหมือนเดิมนะพี่น้องนะครับ ซอยกดไลค์กดแชร์กดติดตามให้นำแหน่นะครับเด้อ สำหรับท่านที่เข้ามาใหม่นะครับ ก็อย่าลืมนะครับเนาะ ก่อนสิไปเบิ่งไปชมกันนะครับ ก็คำเตือนซะก่อนพี่น้องนะ เป็นประจำประจำนะครับ คำเตือนสำหรับงวดนี้ สำหรับคลิปนี้นะครับพี่น้อง ก็ทางช่องของเราเสนอเพื่อเป็นแนวทางเลือกซื้อสลากกินแบ่งของทางรัฐบาลเท่านั้น ไม่สนับสนุนสิ่งพนันที่ผิดกฎหมายทุกชนิด โปรดใช้วิจารณญาณในการรับชม อาจารย์แต่ละท่าน อาจารย์แต่ละสำนัก ล้วนแล้วแต่เป็นบุคคลธรรมดา ไม่ได้การันตีว่าจะเข้าหรือจะหลุด ใช้วิจารณญาณก่อนลงทุนนะครับ คือคำเตือนเนาะนะครับ สำหรับคลิปนี้นะครับ จะนำแนวทางของอาจารย์แอดยืนเนาะพี่น้องเนาะ เดี๋ยวหาข้อมูลเก่าก่อนเด้อพี่น้องเด้อ ใส่ละข้อมูลเก่าเพิ่นก็ได้ โอ้ยเนาะ หาลางเทื่อก็ส่งหายากอยู่เด้ เพราะว่าใส่เนาะบัดนี้เนาะ ถ้ามันเก็บสะสมไปโดนหลายก็ มันก็เบิ่งยากหายากอยู่ ลางเทื่อก็ได้พี่น้อง เดี๋ยวนะครับเด้อ ใจเย็นนะครับ แป๊บเดียวครับ แป๊บเดียวพี่น้อง ใส่เนาะบัดนี้เนาะ ว่าสิเอาข้อมูลเดิมให้พี่น้องเฮาได้เบิ่งนำแหน่ ตามที่เอฟซีบางท่านเพิ่นเรียกร้องว่า คือบ่เอาข้อมูลเก่ามาให้เบิ่งนำแหน่ ว่าซั่นเพิ่นว่านะครับ เอา ผมได้ลงไว้ใส่เนาะบัดเนาะ ลงอยู่เด้งวดก่อนก็ได้พี่น้อง สำหรับเลขวิ่งของเลขแนวทาง เลขของอาจารย์หนุ่ม โอ้ ของอาจารย์หยังก่อ ของอาจารย์กรกาฬสินธุ์ก็มาเรียบร้อยนะครับ เดี๋ยวแอดสิลงในคลิปต่อๆไปเด้อพี่น้องเด้อ หาบ่เห็นซ้ำพี่น้อง แอดยืน เคยลงอยู่เด้พี่น้อง ถือว่าบ่ได้ลงบ่งวดที่ โอ้ นี่เด้ บ่แม่น บ่แม่นอีกพี่น้อง บ่มี แสดงว่าหาบ่เห็น หรือมันบ่ได้ลงก็บ่จักนะครับ ต้องขออภัยหากว่าบ่ได้ลงก็ได้นะพี่น้องเนาะ ก็ต้องขออภัย บ่ได้มีข้อมูลเดิมนะครับ จักอยู่ไสผมก็ได้ ในโทรศัพท์ผมก็ลบหมด เพราะว่าข้อมูลมันเต็มพี่น้องนะ บันทึกเทปบ่ได้ บันทึกวิดีโอบ่ได้แหมนะครับ ผมก็เคยเฮ็ดไปทีหนึ่ง บันทึกไป บันทึกไป งวกมาเบิ่งแล้ว เอ้า เซาบันทึกแล้ว เป็นหยังคือเซาบันทึก ไปเบิ่งอิหยังมันเต็มนะพี่น้องเนาะ ก็เลยซั่วสิมาลบ ซั่วสิเฮ็ดใหม่ได้นะครับ ก็ต้องเสียเวลาไปโดนนะครับ สำหรับคลิปนี้ก็ เดี๋ยวขออนุญาตเขียนแป๊บหนึ่งเด้อพี่น้องเด้อ สำหรับอาจารย์แอดยืนนะครับ เพิ่นให้มาที่ชุดบนฟ้านะครับ ชุดบนฟ้าเนาะพี่น้องเนาะ สามตัวแล้วก็สองตัว แอดยืนก็เคยเข้าอยู่ที่เป็นแอดยืนเนาะพี่น้องเนาะ เคยเข้า เคยเห็นอยู่ เคยลงอยู่ แต่ว่าหากบ่ว่าหางเทื่อก็ บางเทื่อบางทีก็พลาดไปนะครับ บ่ได้ลงเนาะ มันลืม มันหลง มันคือจั่งเดือน โดยเฉพาะเดือนเมษาที่ผ่านมา มันติดสงกรานต์ ติดงานนั่นงานนี่ หลงลืมไปผมก็ได้นะครับ 2 เดือน 5 นะพี่น้อง 2/5/68 หางเทื่อได้ยินเสียงอันนั้นนี่เข้ามาก็ต้องขออภัยเด้อพี่น้องเด้อ เพราะว่าจั่งใดล่ะ มันก็เฮือนใกล้ทางนั่นแหละพี่น้อง บ้านใกล้ทางมันก็เลยอาจสิเสียงเข้ามาสอดแทรกแหน่จักหน่อยหนึ่งนะครับ พี่น้องก็ต้องขออภัยหลายๆนะครับ มื้อนี้ก็ลงไปแต่เว็นจักหน่อยหนึ่ง มื้อคืนนี่ โอ้ย พี่น้อง โหลดคลิปบ่ได้พี่น้อง เน็ตบ่มีแหม เน็ตบ่เสถียรนะครับ ขนาดไวไฟบ้านก็ยังบ่ได้อยู่นะครับ กว่าสิแล้วได้ โอ้ย 3 ทุ่ม 4 ทุ่ม พี่น้องนอนหลับหมดแล้วเนาะนะครับ ก็บ่เป็นหยังพี่น้องนะครับ สำหรับเบิ่งยามใดก็ได้ดอก เพราะว่ากดติดตามไปแล้ว ก็คือว่าเนาะ สามารถเบิ่งได้ซุยามนะครับ ขึ้นไปเบิ่งได้ กดเข้าไปหาน้องแสง Channel นะครับ สอง ผมว่าสินำเอาแนวทางของนะครับ ของหลานอีกท่านหนึ่งนะครับ เพิ่นก็อายุยังน้อยอยู่ แต่ว่าเพิ่นฝันแม่นๆ เด้พี่น้องครับ เพิ่นก็บ่ยอมให้บันทึกเทปเด้ บ่ให้บันทึกวิดีโอนะ บ่ให้บันทึกวิดีโอ เพิ่นเว้าให้ฟังแล้วก็ให้ไปเว้าเอาโลดว่าซั่น เพิ่นว่า เดี๋ยวผมสิเอามาเว้าให้ฟังจักคลิปหนึ่งเนาะพี่น้องเนาะ แต่ว่าก็เลขน้อยตัว สิว่าจั่งใด ใช้สิได้เจ๋ง สิได้ฮอด 10 นาที อาจสิไปลงกับเลขเด่นนะครับ เด่นของอาจารย์กรแหน่ สายทหารแหน่ไปสิเนาะนะครับ อาจสิไปลงกับตัวนั้นนะ เพราะว่ามันเลขตัวเดียวหนึ่ง ก็เลยหาจังหวะ หาแนวสิมาผสมให้มันได้ 10 นาที ตามกฎกติกา ตามระเบียบของทางช่องยูทูบเพิ่นนะครับ เรียบร้อยพี่น้อง สำหรับแนวทางของแอดยืนงวดนี้นะครับ วันที่ 2 พฤษภาคม 2568 เพิ่นให้มาที่สามตัวบนฟ้านะพี่น้องเนาะ 257 357 258 358 หลักร้อยเพิ่นอยู่ที่ 2 กับ 3 เนาะพี่น้องเนาะ หลักหน่วยอยู่ที่ 7 กับ 8 นะครับ หลัก 10 ก็คือ 5 นะครับ สองตัวเพิ่นให้มาที่ 57 กับ 58 นะครับ ซ้ำคล้ายๆ กับเด่นเนาะพี่น้องเนาะ แอดยืนนะพี่น้อง ชอบก็จัด ขัดก็ผ่านเด้อพี่น้องเด้อ แคปหน้าจอไว้พี่น้อง แคปหน้าจอไว้เลยนะครับ แคปหน้าจอไว้เลยนะพี่น้อง โอ้ย พัดลมไหมพี่น้อง พัดลม แคปหน้าจอไว้เลยครับ สำหรับใครชื่นชอบแนวทางของอาจารย์ยืนนะครับ งวดวันที่ 2 พฤษภาคม สัญจรเด้ เพิ่นว่าสัญจรในกรุงเทพฯ ผมก็บ่แน่ใจว่าแม่นอยู่บ่ คือจั่งใด ก็เอาตามนั้นล่ะพี่น้อง ผมได้ยินคร่าวๆ มาบ่คักปานใดนะครับ มันก็คือว่าเนาะ เพิ่นว่าออกสลากอยู่ไสบุนะ ผมก็ฟังอยู่แต่ว่าแม่นจับจุดบ่ได้ เพราะว่าเราทั้งฟังทั้งเฮ็ดงานนะพี่น้อง ตอนเพิ่นประกาศผลรางวัล ตอนเพิ่นกำลังออกรางวัลเนาะนะครับ ก็เพิ่นก็บอกอยู่ดอก แต่ว่าจั่งใดก็ใช้วิจารณญาณนะครับเด้อ บางเทื่อบางทีหวยสัญจรนี่ก็ค่อนข้างสิเบิ่งฟังยากอยู่เด้ ค่อนข้างสิเบิ่งยากอยู่ ห่าลางเทื่อก็ได้นะครับ จั่งใดคือว่าเบิ่งยาก คือพวกเบิ่งยาก ตัวมันก็จั่งใดล่ะ คล้ายๆ กับว่า ห่าลางเทื่อบางทีเนาะ คล้ายๆ กับว่า คล้ายๆ กับล็อกไปสินะ แต่ว่าที่จริงเพิ่นก็บ่ได้ล็อกดอก เราก็เห็นอยู่ เพิ่นก็ใส่หมดทุกลูก แต่ว่ามันคล้ายๆ ซื่อๆ นะครับ แต่ว่าเขาเจ้าก็ส่วนมากนะครับ สัญจรนี่มันสิมีอยู่เก้าซะทั้งหลายครับ ติดเก้า งวดนี้มันติดเก้าบ่ ปีนี้เนาะ ลองเบิ่ง แต่ว่าแม่นคือบ่แม่นอีกเทื่อหนึ่งเด้อพี่น้องเนาะ แม่นหรือบ่แม่น ฟังเบิ่งเทื่อหนึ่งนะครับ สำหรับคลิปนี้ก็ขอปิดไว้จักหน่อยหนึ่งพี่น้องนะ มันดนเนาะพี่น้องเนาะ โชว์ดนหลายก็บ่เป็นดี บ่เป็นผลดีต่อทางช่องเรา จั่งใดก็ต้องขอปิดไว้จักหน่อยหนึ่งนะครับ สำหรับข้อมูลแนวทางนะครับ ก็จักหน่อยจั่งเบิ่งเนาะ สำหรับ เพราะว่าบ่ให้มันยาวเกินไปนะครับ บ่หั้นก็โชคหมานคานอนหลายคนอยู่ดอกเนาะ สำหรับแนวทางของอาจารย์เจ๊คำนวณแม่นนะครับ เพิ่นก็ให้มาที่ 585 ตรงๆ งวดนี้เราก็เสนอไปแล้วนะครับ งวดต่อไป งวดสิมา งวดนี้เราไปเสนอไปแล้วนะครับ ก็รอเบิ่งสรุปครับ วันที่ น่าจะอยู่ในราวประมาณวันที่ เดือนนี้มี 30 วัน น่าจะเป็นวันที่ 30 หรือวันที่ 1 นะครับ ก็จะสรุปให้พี่น้องเราได้เบิ่งกันนะครับ สำหรับแนวทางของแต่ละอาจารย์แต่ละสำนักเนาะนะครับ ก็นี่คือข้อมูลแนวทาง เสียงรถพี่น้อง เสียงรถดังหลาย พี่น้องก็ต้องขออภัยพี่น้อง เสียงรถสอดแทรกเข้ามา เฮือนอยู่ใกล้ทาง คือว่านั่นล่ะ จักเฮ็ดจั่งใดนะครับ สิย้ายเฮือนหนีก็บ่ได้ ห้องก็ห้องโล่งๆ จั่งซี้แหมนะครับ ทางมาทางตลาดเด้ บาดนี้พี่น้อง รถแล่นสวนเสียนสวนเสียนอยู่นะครับ เอาก็เบิ่งอีกรอบหนึ่งเนาะพี่น้องเนาะ รอบเป็นรอบสุดท้ายนะ สำหรับท่านที่เข้ามาใหม่นะครับ เข้ามาใหม่ คิดว่ายังบ่ทันได้เห็นนะครับ ก็ ตามนี้นะพี่น้องเนาะ วันที่ 2 พฤษภาคม 2568 257 357 นะครับ 258 358 สองตัวเพิ่นให้มาที่ 57 กับ 58 นะครับ เด่นเนาะพี่น้อง เด่น 57 กับ 58 นะครับ แอดยืนนะครับ ตามนี้แล้วพี่น้องเด้อ แคปหน้าจอกันเอาไว้นะครับ สำหรับคุณพ่อคุณแม่ที่แคปหน้าจอบ่ได้ จดเอาก็ได้พี่น้อง จดเอาว่าฮอดมื้อก็สรุปเบิ่งว่าอาจารย์ใดอาจารย์ใดตรงกันก็ เฮาก็จัดซะเนาะพี่น้องเนาะ บ่ว่าสิเป็นบนฟ้าหรือว่าใต้บาดาลอิหยังก็ว่ากันไป หรือว่าเอกชนหรือว่ารัฐ ของรัฐบาลมันก็ว่ากันไปนะพี่น้องเนาะ นะครับ สำหรับคลิปนี้ก็ต้องขอขอบพระคุณนะครับ แอดยืนเจ้าของข้อมูลที่เพิ่นแบ่งปันให้มานะครับ แบ่งปันมาทางช่องแหล่มานำเสนอให้พี่น้องได้พิจารณานะครับ ขอบคุณเอฟซีแฟนช่องที่ติดตามตั้งแต่ต้นจนจบนะครับ ขอบคุณคุณพ่อคุณแม่สุขุสุขคนนะครับเด้อ นะครับ สำหรับคลิปนี้ก็ให้เอฟซี ให้พี่น้องรวยๆ ร่ำๆ ร่ำๆ รวยๆ ได้จับเงินแสนเงินล้านกันมาสุขุสุขคน ในงวดวันที่ 2 พฤษภาคม 2568 ฉลองวันแรงงานกันม่วนๆ พี่น้องเนาะ สำหรับคลิปนี้ไว้เพียงส่ำนี้ ไว้พ้อกันคลิปหน้า คลิปนี้กล่าวคำว่า สวัสดีครับ